হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহর ঘর নির্মাণ শেষ করি আল্লাহর কাছে দোয়া করের, পরওয়ারদিগারে আলম, আঁর যত প্রিয় বস্তু আছিল, অনে চাইও নায়, দি ফেলাইলাম। আঁই ইব্রাহিমর লাই আমার জান্নাত বেশি প্রিয় আছিল। ও আল্লাহ, নমরুদর জ্বলন্ত আগুনত আঁর জান্নাত বিসর্জন দিবার লাই বলি আগুনত আঁরে ফালাইয়া আঁই হনো ন মাতিয়া আছিলাম। নফসি লির রহমান, আমার জান ও আল্লাহ অনর লাই বলি উৎসর্গ করি দিলাম। মালি লিজ্জাইফান, যত প্রকারর সম্পদ আছিল মেহমানদারিত বিলীন করি দিলাম। ওয়ালাদি লিল কোরবান, 86 বছর বয়সত অগ্গো ফুয়া পাইলাম দে ইসমাইলরে, অনর সন্তুষ্টির লাই জবে করিবার লাই প্রস্তুত গেলাম। তইলে নফসি লির রহমান, মালি লিজ্জাইফান, ওয়ালাদি লিল কোরবান। ও আল্লাহ, অনে আঁরে বানাইয়ন দে খলিল, আঁর সমস্ত প্রিয় জিনিস অনরে দি ফেলাইলাম, অনরে রাজি করিবার লাই। পরওয়ারদিগারে আলম, অনে আঁর এবং ইসমাইলর মাধ্যমে অনর ঘর নির্মাণ করাইলাম, বাইতুল্লাহ শরীফ নির্মাণ করিলাম, আঁর সমস্ত প্রিয় জিনিস অনরে দি ফেলাইলাম। অনর সবচেয়ে প্রিয় ব্যক্তি আমার সন্তান ইসমাইলের বংশের মাধ্যমে পৃথিবীর মধ্যে আগমন ঘটাই দেন। আল্লাহর কাছে ইব্রাহিমে দোয়া করের, রব্বানা ওয়াবআস ফীহিম রাসূলাম মিনহুম ইয়াতলু আলাইহিম আয়াতিক ওয়া ইউআল্লিমুহুমুল কিতাবা ওয়াল হিকমাতা ওয়া ইউযাক্কিহিম ইন্নাকা আনতাল আজিজুল হাকিম। আল্লাহর পয়গম্বর হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, ইসমাইল আলাইহিস সালাম আল্লাহর কাছে দোয়া করের দে, আল্লাহ, আঁর সমস্ত প্রিয় বস্তু অনরে দি ফেলাইলাম, অনর প্রিয় ব্যক্তি নবী আখিরুজ জামান, শেষ জামানার নবী ওয়া আমার সন্তান ইসমাইলর বংশের মাধ্যমে ইসমাইলর বংশ দিয়েরে পৃথিবীর মধ্যে আগমন ঘটাই দেন। সুবহানাল্লাহ। خلیل اللہ نے جس کے لیے حق سے دعائیں کی، خلیل اللہ نے جس کے لیے حق سے دعائیں کی، ذبیح اللہ نے ہونِ ذبح جس کی التجائیں کی، ذبیح اللہ نے ہونِ ذبح جس کی التجا کی تھی، جو بن کے روشنی پر دیدۂ یعقوب میں آیا، جسے یوسف نے اپنے حسن کے نئے رنگ میں پایا۔ کلیم اللہ کبھی روشن ہوا جس ضوفشانی سے، وہ جس کی آرزو بڑھ گئی جوابِ لن ترانی سے، وہ جس کی آرزو بڑھ گئی جوابِ لن ترانی سے۔ إن ربك يقول إذا ذكرت ذكرت معي. হযরত জিবরাইল আলাইহিস সালাম আল্লাহর পয়গম্বরর সামনে বর্ণনা দের, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লায় অনর শান মান বৃদ্ধি করি গিয়ে ইয়ানর মতলব আল্লায় নিজে কইয়ে, إن ربك يقول, অনর রবে অর্থাৎ আল্লায় কইয়ে, إذا ذكرت ذكرت معي। আল্লায় ফরমাদ্দে, জিয়ত জিয়ত আঁই আল্লার আলোচনা আছে, ইয়ত বাজাইয়েরে অনর আলোচনাও অইবো। সুবহানাল্লাহ। যেন্দি যেন্দি আল্লার আলোচনা, ইয়েন্দি ইয়েন্দি আল্লার রসুলরও, ইয়েনরে কইয়ে দে, "ওয়া রাফা'না লাকা যিকরাক।" আল্লায় অনর শান মান বৃদ্ধি করি দিল। তইলে অনে চন না, আজান দেদে, এটা আল্লার নাম আছে না নাই? নবীর নাম কা? নামাজ পড়ে দে, এটা আল্লার নাম আছে না? নবীর নাম? খড়া। দরুদ শরীফ পড়ে দে, এটা আল্লাহুম্মা সাল্লি আলা আছে দে না? একামতত কা? লাল্লা। নমাজর মধ্যে যেভাবে আল্লার নাম আছে, ঠিক তেমনি ভাবে আল্লার পয়গম্বরর নামও আছে। আজানর শুরু অইয়ে দে আল্লার নাম দি, এর পরর বাক্যর মধ্যে আল্লার নবীর রেসালতর সাক্ষী দি। একামতর মধ্যে শুরু অইয়ে দে আল্লার নাম দি, এডো আবার রেসালতর আঁরার নবীর নাম আছে না নাই? তইলে আজানর মধ্যে আল্লার নামর সাথে নবীর নাম, নমাজর মধ্যে আল্লার নামর সাথে নবীর নাম, একামতর মধ্যে আল্লার নামর সাথে নবীর নাম আছে না নাই? বড় করি হ। کلمہ میں، نمازوں میں، اقامت میں، اذاں میں، کلمہ میں، نمازوں میں، اقامت میں، اذاں میں، ہے نام الٰہی سے ملا نام محمد، ہے نام الٰہی سے ملا نام محمد۔ ইয়ানরে আল্লায় হদ্দে, "ওয়া রাফা'না লাকা যিকরাক।" হে নবী, আমি আল্লায় নিজ দায়িত্বে অনর সম্মান বৃদ্ধি করি দিলাম। সুবহানাল্লাহ। পৃথিবীত যত মানুষ আইছে, বেয়াগ্গুন আল্লায় ফাটাইয়ে এই হিসাবে আইছে। কিন্তু আঁরার নবীর আগমননান ভিন্ন। আঁরার নবীর আগমননান অইয়ে দে দুইজন বড় বড় নবীর দুয়ার মাধ্যমে। যেমন এক পয়গম্বরর নাম অইয়ে দে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, ইবা অইয়ে দে খলিলুল্লাহ। আরোগ্য পয়গম্বর ইসমাইল, ইবা অইয়ে দে জবিহুল্লাহ। খলিলুল্লাহ, জবিহুল্লাহ, দুনুজনে মিলি আল্লার ঘর নির্মাণ করিগি। আল্লার ঘরর নাম কি? বাইতুল্লাহ। খলিলুল্লাহ, জবিহুল্লাহ, দুনুজনে মিলিয়েরে ঘর বানাইয়ে দে, ঘরর নাম বড় করি কেন কইলাম? বাইতুল্লাহ। ঘর নির্মাণ শেষ করি এবার ইব্রাহিম আলাইহিস সালাম আল্লার হাছে দোয়া করের। কি কর? ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. হযরতে ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লার ঘর নির্মাণ শেষ করি আল্লার হাছে দোয়া করের, পরওয়ারদিগারে আলম, আঁর যত প্রিয় বস্তু আছিল অনে চাইও নায়, দি ফেলাইলাম। আঁই ইব্রাহিমর লাই আমার জান্নাত বেশি প্রিয় আছিল। ও আল্লাহ, নমরুদর জ্বলন্ত আগুনত আঁর জান্নাত বিসর্জন দিবার লাই বুলি আগুনত আঁরে ফালাইয়া আঁই হনো ন মাতি আছিলাম। নফসি লির রহমান, আমার জান ও আল্লাহ অনর লাই বুলি উৎসর্গ করি দিলাম। মালি লিজ্জাইফান, যত প্রকারর সম্পদ আছিল মেহমানদারিত বিলীন করি দিলাম। ওয়ালাদি লিল কোরবান, 86 বছর বয়সত অগ্য ফুয়া পাইলাম দে ইসমাইলরে, অনর সন্তুষ্টির লাই জবে করিবার লাই প্রস্তুত গেলাম। তাইলে نفسي للرحمن، مالي للضيفان، ولدي للقربان। ও আল্লাহ, অনে আঁরে বানাইয়ন দে খলিল, আঁর সমস্ত প্রিয় জিনিস অনরে দি ফেলাইলাম, অনরে রাজি করিবার লাই। পরওয়ারদিগারে আলম, অনে আঁর এবং ইসমাইলর মাধ্যমে অনর ঘর নির্মাণ করাইলাম, বাইতুল্লাহ শরীফ নির্মাণ করলাম, আঁর সমস্ত প্রিয় জিনিস অনরে দি ফেলাইলাম। অনর সবচেয়ে প্রিয় ব্যক্তি আমার সন্তান ইসমাইলের বংশের মাধ্যমে পৃথিবীর মধ্যে আগমন ঘটাই দেন। আল্লাহর হাছে ইব্রাহিমে দোয়া করের, ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم। আল্লাহর পয়গম্বর হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, ইসমাইল আলাইহিস সালাম আল্লাহর হাছে দোয়া করের দে, আল্লাহ, আঁর সমস্ত প্রিয় বস্তু অনরে দি ফেলাইলাম, অনর প্রিয় ব্যক্তি নবী আখিরুজ জামান, শেষ জামানার নবী ওয়া আমার সন্তান ইসমাইলর বংশের মাধ্যমে ইসমাইলর বংশ দিয়েরে পৃথিবীর মধ্যে আগমন ঘটাই দেন। সুবহানাল্লাহ। خلیل اللہ نے جس کے لیے حق سے دعائیں کی، خلیل اللہ نے جس کے لیے حق سے دعائیں کی، ذبیح اللہ نے ہونِ ذبح جس کی التجائیں کی، ذبیح اللہ نے ہونِ ذبح جس کی التجا کی تھی، جو بن کے روشنی پردیدۂ یعقوب میں آیا، جسے یوسف نے اپنے حسن کے نئے رنگ میں پایا، کلیم اللہ کبھی روشن ہوا جس ضوفشانی سے، وہ جس کی آرزو بڑھ کی جوابِ لن ترانی سے، وہ جس کی آرزو بڑھ کی جوابِ لن ترانی سے۔ আল্লাহর পয়গম্বর হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান অইয়ে দে, হুজুর দুনিয়াত এনে নু আইয়ে, আল্লায় ইব্রাহিম আলাইহিস সালামর মাধ্যমে, ইসমাইলর মাধ্যমে বাইতুল্লাহ শরীফ নির্মাণ করাই, স্পেশাল দোয়া করাই, আল্লাহর হাছে দোয়া করি গিয়ে, সেই দোয়া কবুল করি সমগ্র বিশ্ববাসীর লাই রহমত স্বরূপ সর্বকালের সর্বশ্রেষ্ঠ মহামানব আকায়ে নামদার তাজদারে মদিনা জিগর গোশায়ে আমেনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমন ঘটাই দিয়ে। সুবহানাল্লাহ। পৃথিবীত মানুষ পরিচিতি লাভ করে যে আইরে, না? হাফেজ ইসহাক সাহেবরে আপনারা চিনেন না? দুনিয়াত আইবার আগে অইতো না নাকি আইয়নর পরে? পরে অইতো না? হুজুররে চিনন দে আগে না পরে? চেয়ারম্যান ইবা পরিচিত অদ্দে দুনিয়াত আইবার আগে অইতে নাকি দুনিয়াত আইয়নর পরে? এন হনো মানুষ আছে না, যিবা দুনিয়াত আইবার আগে অইতে পরিচিত? আছে একজন। ইবা হন? মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কেন? আগে যেতুক্কুন নবী রসুল আল্লায় ফাটাইয়ে, সমস্ত নবী রসুলে আল্লার কথা যেন কইয়ে, আঁরার নবীর কথাও কইয়ে। কথা বুঝাই নেওয়া জানি। হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম জাতির হাছে আল্লার কথা যেন কইয়ে, আল্লার দাওয়াত যেন দিয়ে, শেষ জমানার নবী আইবো দে, ইবা যে শ্রেষ্ঠ নবী, কথা ইয়ানও কইয়ে। হযরতে নূহ আলাইহিস সালাম আল্লার দাওয়াত যেন দিয়ে, আল্লার কথা যেন কইয়ে, আঁরার নবীর আলোচনা করিগি। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লার কথা যেন কইয়ে, শেষ জমানার নবী আইবো দে ইয়ানর আলোচনা উম্মতর সামনে করিগি। তইলে সমস্ত নবী অলর মাধ্যমে আল্লায় পাবলিসিটি করাইয়ে, ঘোষণা দিয়ে, এলান করাইয়ে। বুঝা যাদ্দে আঁরার নবী দুনিয়াত আইবার লক্ষ লক্ষ বছর আগে অইতে পরিচিত। পৃথিবীর সমস্ত মানুষ পরিচিতি লাভ করে দুনিয়াত আইয়নর পরে। আর আঁরার নবীর পরিচিতি দুনিয়াত আইবার পরে নয়, দুনিয়াত আইবার কোটি বছর আগে অইতে। সুবহানাল্লাহ। এমনকি রসুলে বয়ান ফরমার, "কুনতু নাবিয়্যান ওয়া আদামু বাইনাল মাই ওয়াত তিন।" এখনো পর্যন্ত আদম সৃষ্টি নয়, আদম এখনো পর্যন্ত মাটি এবং পানির মাঝখানে, তখন পর্যন্ত আঁই অইলাম দে সর্বশ্রেষ্ঠ নবী। সুবহানাল্লাহ। তইলে বুঝা যাদ্দে পৃথিবীর যত মানুষ দুনিয়াত আগমন করে, উন অইয়ে দে আইয়নর পরে, পরিচিতি অয় দে হত্তে আইয়নর পরে। আর আঁরার নবীর পরিচিতি দুনিয়াত আইয়নর পরে নাকি আইয়নর আগে অইতে? আবার শোন, পৃথিবীর মানুষত্তুন ক্ষমতাত আহে, মেম্বরত্তুন মেম্বর হিসাবে ক্ষমতা, চৌধারত্তুন চৌধার হিসাবে ক্ষমতা, চেয়ারম্যানত্তুন চেয়ারম্যান হিসাবে ক্ষমতা, এমপিত্তুন এমপি হিসাবে ক্ষমতা, মন্ত্রীত্তুন মন্ত্রী হিসাবে ক্ষমতা, প্রধানমন্ত্রীত্তুন প্রধানমন্ত্রী হিসাবে ক্ষমতা, রাষ্ট্রপতিত্তুন রাষ্ট্রপতি হিসাবে ক্ষমতা। আল্লাহ পাক পরওয়ারদিগারে আলম যত ক্ষমতার মালিক অইবো, ইবায় কদম বাড়াইলে কদ্দুর যাইত পারিবো? বেশিত্তু বেশিত আমেরিকা যাইবা, বেশিত্তু বেশিত ভারতত যাইবা, চীনত যাইবা, জার্মানত যাইবা, জাপানত যাইবা, আরো এক্কা যদি তরক্কি করো, চাঁদর দেশত যাইবা। কিন্তু আল্লার পয়গম্বরর কদম মুবারক যদি দুনিয়ার জমিনত্তুন আস্তে আস্তে বাড়াই দেয়, এই কদম ইবা দুনিয়ার হনো জাগাত যাইরে স্থির নয়, ডাইরেক্ট আল্লার আরশ পর্যন্ত পৌঁছি যায়। সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے جن کو حق نے گود خلوت میں ہی پالا تھا، وہ آئے جن کو رب نے گود خلوت میں ہی پالا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کے خاطر مضطرب تھی وادی بطحا، وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ আল্লার পয়গম্বরর পাওয়ার, শান, মান, মর্যাদা এত বেশি দে, খোদা اگر دنیا کی زمین میں وہ قدم بڑھا دیا، سیدھا عرش عظیم تک پہنچ گیا۔ সুবহানাল্লাহ। হন মাসত? চলেদ্দে মাস ইবেত, রজব মাস ইবেত, মেরাজর সফর অইয়ে দে। ডাইরেক্ট হড়ে গিয়ে অইয়ে দে? আরশে আজিমত। তইলে আঁরার নবীর কদম যদি বাড়ে, সুজা হড়ে? আরশে আজিমত। আবার আঁরার নবী, ইবা এত বড় একজন নবী, যিবায় জমিনত বইরে যদি উগ্গা মুচকি হাসি দে, জন্নতত উগ্গা ফুল ফুটি যায়। সুবহানাল্লাহ। আবার ইবা এত বড় একজন নবী, যিবায় জমিনত বইরে যদি চেহারা মলিন করে, জাহান্নামর আগুনর তাপ বাড়ি যায়, জাহান্নামর আগুনর তাপ বাড়ি যায়। আবার ইবা এত বড় একজন নবী, যিবায় দুনিয়ার জমিনত থাইরে যদি শাহাদত আঙ্গুল দি ইশারা করে, আসমানর চান দুই টুর অইরে, দুইয়ান দুই পারত যাইরে পড়ি যায়। সুবহানাল্লাহ। جب پایا اشارہ انگلی کا، دو ٹکڑے فلک پر چاند ہوا۔ جب پایا اشارہ انگلی کا، دو ٹکڑے فلک پر چاند ہوا، ڈوبا ہوا سورج بھی پلٹا۔ سبحان اللہ، سبحان اللہ، আওয়াজ দি সুবহান আল্লাহ। নর, আরো আওয়াজ দি, সুবহানাল্লাহ। আরো আওয়াজ দি, সুবহানাল্লাহ, সুবহানাল্লাহ। اے نام محمد صلی علی، সুবহানাল্লাহ, সুবহানাল্লাহ। আরো জোরে, সুবহানাল্লাহ। নর, বল হরগি না? اے نام محمد صلی علی، সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। دی جس نے ہماری دل کو جلا، সুবহানাল্লাহ, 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 সুবহানাল্লাহ। قرآن اٹھا کر دیکھ ذرا، معلوم تجھے ہو جائے گا، ہے قول محمد قول خدا۔ সুবহানাল্লাহ, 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 সুবহানাল্লাহ। اے نام محمد صلی علی، সুবহানাল্লাহ, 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 সুবহানাল্লাহ। তাইলে জমিনত থাইরে শাহাদত আঙ্গুল লারিরে যদি ইশারা করে দেয়, চান হ টুর অয় দে? আবার দুনু টুর একখান দিনত দুইয়ান দুই পারত পড়ি যায়গই। তামাম পৃথিবীর বেঈমান কাফের অলর সামনে স্পষ্ট অই যায়গই, এটা কোনো সন্দেহর অবকাশ নাই। মুহাম্মাদুর রাসূলুল্লাহ শুধু মুহাম্মদ ইবনে আব্দুল্লাহ মানিলে অইতো নয়, মুহাম্মাদুর রাসূলুল্লাহ মানা পড়িবো। সুবহানাল্লাহ। ও আঁর কথা বুঝিবেন তো অনে, ন? অনর কথা বুঝিম দে। সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মর্তবা আল্লায় এন বৃদ্ধি করি দিয়ে দে, গাছে পর্যন্ত রসুলর কথা বুঝে, মাছে পর্যন্ত রসুলর আওয়াজ বুঝে, গরু, ছাগল, উট, বেগ্গুনর কথা রসুলে বুঝে, রসুলর গিনি তারা বুঝে। সুবহানাল্লাহ। এতার লাই এক সময় আবু জেহেল আইরে আঁরার নবীরে কর দে, "মুহাম্মদ, তুমারে বড় মানতে মনে কর, কিন্তু মানি না পারির দে।" কিয়া, হনো চিবি ধরি কিনে গালত আত দিয়ে নে ওটা, নখা মাতর, মানর। কত নয়। আঁর তো এই যে পরিপূর্ণ বিশ্বাস নু অয় দে তুই নবী দি ইয়ান। তবে বিশ্বাস অইবো তো, হ্যাঁ তো হইতে রানি। হদে ইয়ে তোকে গাছ দেহ দুয়া। এই গাছুয়ায় যদি তুমারে নবী হিসাবে স্বীকৃতি দে, তইলে আঁই মনে করি কিন্তু তুই সত্য নবী, মানি লই। কিয়ে? গাছে। তে আল্লার নবী হদে গাছ ইবা, ইয়ো তাইরও সাক্ষী দিয়া পড়িবো নাকি ইয়ো তাই দিয়া পড়িবো? কারণ গাছ ইবা তো হদ্দুর দূরে তো আল্লার রসুল তো আবু জেহেল। গাছ ইবা কি ইয়ো তাইরে সাক্ষী দিলে অইবো নাকি ইয়ো তাই দিয়া পড়িবো? আবু জেহেল হদে আঁর তো হইলে ইয়ান মনে জেহেনত নু আইয়ে। ইয়ো তাই না, ইয়ো তাই দিলে এক্কা বালা নয় না। আঁই এনে বইলে ইয়ান মাথাত নু আছিল, অনে যে তো কইয়ন। তইলে গাছ ইবা ইয়ো তাইরে সাক্ষী দেউক। আল্লাহু আকবার। আল্লার পয়গম্বর আবু জেহেলর সামনে গাছ ইবারে বলে ডাক মারছে, "তাআল আইয়ুহাশ শাজার, হে গাছ, এদিকে আসো।" আল্লার পয়গম্বরর ডাক হুননর সাথে সাথে গাছ ইবার গুড়াত দি বলে আস্তে আস্তে আওয়াজ বাইরর, গাছ ইবা ঘুরি যার, গাছ ইবা ঘুরি ঘুরি, গাছ ইবা বলে ইয়র সহ আস্তে করি উড়িরে আল্লার পয়গম্বরে ডাক মারানোর সাথে সাথে পয়গম্বরর সামনে আইরে বলে গাছ ইবাত্তুন স্পষ্টভাবে বাইরর দে আওয়াজ, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু।" আবু জাহেল হতে গিয়া, "ওয়া, আঁই তো এতদিন মনে করছিলাম দে তুমার জাদু ইন শুধু মানষর উপর চলে, ইয়া তো দেখতে গাছর উপরও চলে।" দেখিও নি? আসলে হেদায়ত হয় দিয়ানর মালিক হন। ডাইরেক্ট রসুলর সামনে তাইরে ইমান ন পাই। আর 1500 বছর পরে আইরে বাঁশছড়ার জমিনত আই ইমান পাই। ইয়ান কি আর হাবিলতি নাকি আল্লায় দয়া করি কিতা? মেরাজর ঘটনা আবু জেহেলে হুইন্যে দে হাত্তু। ডাইরেক্ট রসুলত্তুন ন। আবু বকরে হুইন্যে দে হাত্তু। আবু জেহেলত্তু। আবু জেহেলে নে যাইরে কইয়ে দে আবু বকররে। আল্লার রসুল আবু জেহেলরে কইয়ে, "আঁই গত রাইতর অল্প টাইমত মসজিদে হারামত্তুন মসজিদে আকসা বাইতুল মুকাদ্দাস, এত্তুন সপ্তম আসমান, এত্তুন জন্নত জাহান্নাম পরিদর্শন করি সিদরাতুল মুনতাহা, এত্তুন আল্লার আরশ আজিমত যাই আল্লার লগে কথাবার্তা কই, আবার রাইতে রাইতে আঁই মক্কাত আগি গি দিয়া।" ও আবু জেহেল, তুই মানস না ক? আবু জেহেলে কর দে, "তুমি এতদিন 8 আনা কম আছইলা, ইয়া তো 16 আনা ফল গিয়ে গো।" ওই কথা ফাগাইবার লাই, ঠেসারাইবার লাই, আবু জেহেল কথা ইয়ান হুনি দুঁরি আইস্যে দে হার হাছে, আবু বকরর হাছে। "আবু বকর, তুমার বন্ধু কি হর হুইন্যো নে?" হদে, "কি হর?" হদে, "ইবায় বলে গত রাইতর অল্প টাইমত সশরীরে চেতনত, রুহানি ভাবে নয়, ঘুমন্ত অবস্থাত নয়, চেতনত, সশরীরে এত্তুন বলে প্রথমে বাইতুল মুকাদ্দাস, এত্তুন প্রথম আসমান, এড়ে আদম আলাইহিস সালামর লগে সাক্ষাৎ করি, দ্বিতীয় আসমানত ঈসা পয়গম্বরর লগে সাক্ষাৎ করি, তৃতীয় আসমানত ইউসুফ পয়গম্বরর লগে সাক্ষাৎ করি, চতুর্থ আসমানত ইদ্রিস পয়গম্বরর লগে সাক্ষাৎ করি, পঞ্চম আসমানত হারুন পয়গম্বরর লগে সাক্ষাৎ করি, ষষ্ঠ আসমানত মুসা পয়গম্বরর লগে সাক্ষাৎ করি, সপ্তম আসমানত ইব্রাহিম পয়গম্বরর লগে সাক্ষাৎ করি, জন্নতত যাই, জাহান্নাম পরিদর্শন করি, সিদরাতুল মুনতাহা যাই, আরশ আজিমত যাই, আল্লার লগে কথা কই, রাইতর ভিতর আবার মক্কা গিয়ে হদে, "ও আবু বকর, তুমার বন্ধু তো পাগল অই গিয়ে ফানলার, এইল্লা মিছা কথা ইয়ানো তুমার বন্ধুর মুখদি বাইরর, ইন তো কোনোদিন সম্ভব নয়।" মক্কাত্তুন বাইতুল মুকাদ্দাস স্বাভাবিকভাবে গেলেও তো 1 মাসর হাছাহাছি সময় লাগে। তুমার বন্ধুয়ে কি কর তুমি মানো নে কও চাই? আবু বকর হদে, "ইয়ান রসুলে কইয়ে না?" সাহাবা কেন কইয়ে না মানে? কইয়ে না মানে কি হইলে তা আবু বকর? এই এখন হানত হুন্নি যে হানত আওয়াজ ইবা আইছে বাজের আত তুইয়া। তুই নইলে হান লাগাই দিছ। আল্লাহ, আল্লাহ। হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, হযরতে আবু বকর রাদিয়াল্লাহু তাআলা আনহু, এই যে সিদ্দিক নু অইয়া, এই যে আবু বকর, আবু বকর, হযরত আবু বকর রাদিয়াল্লাহু তাআলা আনহু, জিবরাইল আবু জাহেলরে হদে, "ও আবু জাহেল, তুই যিয়ান আশ্চর্য করি আঁর হাছে সংবাদ লইয়ার আইস্যো যে গত রাইতর অল্প টাইমত, সামান্য সময়, আঁরার নবী, আঁর নবী, আমার বন্ধু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অল্প টাইমত এত্তুন বাইতুল মুকাদ্দাস, এত্তুন সপ্তম আকাশ পাড়ি দিরে আরশ আজিমত যাই আবার আগিয়ই অল্প টাইমত দেই। তুই আবু জাহেলত্তুন ইয়ান বিশ্বাস ন লাগের, ইয়ান লইরে আঁর হাছে ঠাট্টাই করিবার লাইছো দেনে। ও আবু জাহেল, একথা মানি লগই, একথা ধরি লগই, ইয়াত্তুনও কম টাইমত রসুলে যেতক্ষণ টাইম হইয়ে, ইয়াত্তুনও কম সময়র মধ্যে যেদ্দুর জাগা হইয়ে, ইয়ার 100 ডবল দূরে জাগা যদি আরো তাহে দয়, আরো কম টাইমত বেশ জাগা যদি রসুলে সফর করি, ভ্রমণ করি আইছে বুলি কয় যায়, আবু জাহেল মনত রাখো, রসুলর মুখদি বাইরতে দেরি অইবো, আমি আবু বকর মানি লইতে আর দেরি ন করিগম। সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগার আলমে ডাক মারে তো, আমার হাবিব, আবু বকর যদি অল্প টাইমত এত লম্বা সফর ইয়ান মানি লইয়ে দয়, আজিয়াত্তুন আবু বকরর নাম শুধু আবু বকর নয়, আমি আল্লায় আবু বকরর উপাধি দিয়ুম দে। আজিয়াত্তুন আবু বকরর নাম অইবো দে আবু বকর সিদ্দিক। সুবহানাল্লাহ। معراج کی تصدیق سے بو بکر ہو صدیق، معراج کی تصدیق سے بو بکر ہو صدیق، انکار سے بو جہل ہوئے دین کا زندیق، انکار سے بو لہب ہوئے دین کا زندیق۔ کہتے ہیں محمد کی یہ معراج تھی روحی، حق یہ ہے کہ معراج تھی جسمانی و یقظی، حق یہ ہے کہ معراج تھی جسمانی و یقظی۔ معراج تو کرسی شدہ و سبع سماوات، آدم سے براہیم سے بھی ہوئی ملاقات، آدم سے براہیم سے بھی ہوئی ملاقات۔ معراج میں دکھلائے تمہیں ساری خدائی، اللہ نے بتایا ہے وہاں راز نہائی۔ রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই এত বিশাল মেরাজর মতো ঘটনা ডাইরেক্ট হুনিয়ে দে আবু জাহেলে রসুলর মুখত্তুন, হেদায়েত অইয়ে না? আবার আবু বকরে হুনিয়ে দে হার মুখত্তুন? আবু জাহেলর মুখত্তুন। আবু বকর পৃথিবীর শ্রেষ্ঠ ইমানদার। সুবহানাল্লাহ। তাইলে আল্লাহর পয়গম্বরর এত শান মানিন মক্কার কাফের অলর সামনে আজহার মিনাশ শামস, দিবালোকের ন্যায় স্পষ্ট অনর পরও ইতারা ইনরে কইয়ে দে জাদু, ইতারা ইনরে কইয়ে দে কি? আবু জাহেলে যেন কইলো, কদে আঁরা তো মনে করি তুমার জাদু শুধু মানষর উপর চলে, ইয়া তো দেখতে গাছো তো চলে। নাউজুবিল্লাহ। শুধু গাছে হুনে দে না কথা, বনর প্রাণী অলে হুনে রসুলর কথা। নও না? আল্লাহু আকবার। কিতাবত আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে উগ্গা উট, ইবায় আইরা আল্লাহর নবীরে বিচার দের। উটে, উটে উটর নিয়মে কথা কর, কিন্তু সমস্ত শব্দ বুঝের দে হনে? আঁরার নবী। সুবহানাল্লাহ। তাইলে আল্লাহ, আঁই বুঝি দে অনরগিন, অনে বুঝন দে আঁরগিন, কিন্তু আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শান আল্লায় এন ভাবে বৃদ্ধি করি দিয়ে দে, সমস্ত মখলুকাতর লাই যে নবী, সমস্ত মখলুকাতর ভাষাও আঁরার নবী বুঝে। সুবহানাল্লাহ। পৃথিবীত যত নবী রসুলর আগমন অইয়ে নির্দিষ্ট গোষ্ঠীর লাই। বিভিন্ন নবীরে ফাটাইয়ে দে বিভিন্ন জাতির হাছে। আঁরার নবী দে বিশ্ব নবী। ইয়া বলে বিশ্ব নবী অইলে ইমান যাইবো। ইয়া ভাইয়া না? ভাইয়া না ইয়া? এদিন একজনে দেখাই দে মোবাইলে দে। কি বলে, বিশ্ব নবী অইলে বলে ইমান যাইবো। কিয়া? হয়তো বিশ্ব নবী ইবা কোরআনত নাই, হাদিসত নাই। বিশ্ব শব্দ ইবা কোরআনত নাই, হাদিসত নাই। বিশ্ব শব্দ ইবা বাংলা না আরবি না উর্দু না ফার্সি? বিশ্ব। কোরআন আরবি না বাংলা? হাদিস? তো কোরআনত হাদিসত বিশ্ব কিল্লা থাকবে? দাবিও তো গলত নয় না? কেন কেন মানুষ কতজন আইর বউ জাগা খুনি অইছে। কেন বলে বিশ্ব শব্দ ইবা কোরআনত নাই, হাদিসত নাই দে, এতলা বিশ্ব শব্দ কইলে কাফের অই যাইবো। কি তুই কাফের দোয়ান দিয়ে ওটা জানতাম কি? আশ্চর্য কথা। কোরআনত নোয়াজ আছে না? নামাজ শব্দ আছে না? নামাজ শব্দ ইবা অইছে কি? বাংলা হ, উর্দু হ। কিন্তু ইবার কোরআনত আছে দে নামাজ নাকি সলাত? তার হদ্দিন বাদে ভন্ড উনায় না কইবো, হয়তো নোয়াজ পড়িতে না, নোয়াজ পড়লে ইমান যাইবো কি? আর নোয়াজ ইবা কোরআনত আছে না? আল্লাহর পয়গম্বরে বয়ান ফরমার, "كان النبي يبعث إلى قومه خاصة وبعثت إلى الناس عامة।" এই আম্মাতুন শব্দ ইবার মানি দে বিশ্ব ইয়া। তুই ইয়ান ন বুঝিলে বা যা কেন করতে হবে। রসুলে ফরমার দে, "كان النبي يبعث إلى قومه خاصة।" আল্লায় যুগে যুগে যত নবী রসুল ফাটাইয়ে, সমস্ত নবী রসুল বেগুন নির্দিষ্ট গোষ্ঠীর লাই, নির্দিষ্ট জাতির লাই। ন? কোরআন খুলন না। "ولقد أرسلنا نوحا إلى قومه فقال يا قوم اعبدوا الله وإلى عاد أخاهم هودا قال يا قوم اعبدوا الله وإلى ثمود أخاهم صالحا قال يا قوم اعبدوا الله وإلى مدين أخاهم شعيبا قال يا قوم اعبدوا الله।" পৃথিবীর সমস্ত নবী যারারে ফাটাইয়ে, জাগা ধরি দিয়ে, নূরে নূহ জাতির হাছে ফাটাইলাম, আল্লাহর দাওয়াত দও, ইবাদতর ঘোষণা দও। ও হুদ, তুমারে আঁই ফাটাইলাম দে আদর মিক্কা, কওমে আদর মিক্কা, তুই তারার হাছে দাওয়াত দও। ও সালেহ, তুমারে ফাটাইলাম দে কওমে সমুদর মিক্কা, তারারে তুই দাওয়াত দও। ও শুআইব, তুমারে ফাটাইলাম দে মদিয়ন শহরত, তুই তারারে দাওয়াত দও। আর রসুলর ইয়ে দায়রে কর দে, "يا أيها الناس، قل يا أيها الناس، إني رسول الله إليكم جميعا।" সমস্ত পৃথিবীর নবী, বিভিন্ন গোত্রের নবী, বিভিন্ন সময়ের নবী, আর আঁই মুহাম্মদ অইলাম দে সমগ্র বিশ্বর লাই বলি মহান নবী হিসাবে। সুবহানাল্লাহ। তাইলে আল্লাহর পয়গম্বরর শান মান, ইনর দ্বারা একথা প্রমাণ করের দে, পৃথিবীর মধ্যে আল্লাহর পরে সব কিছুর ঊর্ধ্বে আঁরার নবীর স্থান। সুবহানাল্লাহ। চাইও, বউরে মহব্বত করিবা, মা ডাকতে পারিবা না? অলিরে মহব্বত করিবা, নবীর আগদি লইয়া যাইতে পারিবা না? ইয়া আঁরার বউত ভাইয়ে অকলে মেরাজর ওয়াজ করে, সামনেও গরিব যাইবে, এটা হান বর করি যাইবে, গালদি ফেনা বাইর অইবো। এটা হয় দেখি, হয় দে সিদরাতুল মুনতাহা যাই, জিবরাইল সামনে যাইন না পারের, এটা আগে অইতে ঘুড়া লইরে বরফি সাহেব বইতে কি? কি বরফির সাহেব ইবার নবীর আগে অইতে গেল গই? কি বুঝাইতে চার দে? চাইও খবরদার, বিরিয়ানির লুভত পড়ি ইমান হারা ন করিও। নিজর ইমানর দাম কোটি টিয়ার বিরিয়ানির তুনো বারা দামি। কি বুঝাইতে চার দে? তুই বুঝালি দেখি, মুহাব্বত বেশি দেখাইতে যাই, এর সুরত ধরা খাই গেলি কিন্তু নয় নে। তামাম পৃথিবী যদি এরে মানুষে ভরপুর অই যায়গই, একজন সত্যকারর ইমানদারর সমান অইতে পারিবো না। তামাম পৃথিবী ইমানদারে ভরপুর, একজন হক্কানি অলির সমান অইতে পারিবো না। তামাম পৃথিবী অলিয়ে ভরপুর, গুড়া মিক্কা নবীর সাহাবীর ফইন অইতে পারিবো না। বুঝিয়ে রাখো। এব্বে গুড়া মিক্কা সাহাবী। এব্বেরে গুড়া হইবে। চাইও। আল্লাহ, আল্লাহ। صد هزارا شبلی و صدها جنید، خاک پای بوهریره کی رسد۔ গুড়া মিক্কা সাহাবী নয়, ও ভাই, সাহাবী নয়। আল্লাহর অলি অকলে কর দে, صد هزارا, صد মানি শত, هزارا মানি হাজার হাজার, শত হাজার, হাজার মানি লক্ষ লক্ষ, صد هزارا شبلی و صدها جنید، خاک پائے ابو হুরাইরা کی رسد। লক্ষ লক্ষ শিবলি নোমানির মতো বুজুর্গ, লক্ষ লক্ষ জুনাইদে বুগদাদি, খাজা মুঈনুদ্দিন চিশতি, বড় পীর আব্দুল কাদের জিলানী, বাহাউদ্দিন নকশবন্দি, শিহাবুদ্দিন সোহরাওয়ার্দী, খাজা ওসমানে হারুনি, সমস্ত আউলিয়ায়ে কেরাম বেয়াগ্গুনরে এক পাল্লাত দেও গই, লক্ষ লক্ষ অলি অলরে এক পাল্লাত দেও। আল্লার পয়গম্বরর সুহবত পাইয়া দে একজন সাহাবী গুঁড়া নয়, সাহাবীর আতো নয়, সাহাবীর কদমো নয়। সাহাবী ইবা যুদ্ধর ময়দানত ঘুড়া লইরে গেইয়ে দে, এই ঘুড়ার ঠেঙর বালুন আরেক পাল্লাত দেও। খোদার কসম, লক্ষ লক্ষ আউলিয়ায়ে কেরামর চেয়ে আল্লার পয়গম্বরর সাহাবায়ে কেরামর ঘুড়ার ধুলাবালির দাম আল্লার হাছে অনেক বেশি। সুবহানাল্লাহ। তাইলে তামাম পৃথিবীত অলিয়ে ভরপুর অই গেলে অইও, ঘুড়া মিক্ষুক সাহাবীর ফুয়ান। না মাথাতে দেখো না। বাজিলে মলইবা বাজক, আর একা বাজিলে আর হদ্দে না। আঁই বাজিতে নয়, অনরারে বাজাইতে নয়। ইমানি ইয়ান শিরিকত বাজি গিয়ে দে, আমল বেদাতত আটকি গিয়ে দে, সুরাই দিতে ভাই। এটা আর কি স্বার্থ? বেশি না আর ওয়াবি ডাইবো আর কি করিব? এরপর আঁই যদি অনর ঠেঙত আত্তান দি, অনর সিনাত বাজাইরে, আঁই অনর ইমাননান যদি শিরিক মুক্ত করিত পারি, আমল যদি বেদাত মুক্ত করিত পারি, আল্লার হাছে আঁরার পারমিশন নইব না। এতাল্লাই বুঝাই দেন, নাইলে হারা হলো কি? কুল্লু হিজবিন বিমা লাদাইহিম ফারিহুন। ইতারা হদ্দে আঁরা না বেশি নবীর আশেক। যার যার দলত তাইতে খুশি। তামাম পৃথিবী অলিয়ে ভরপুর অইলে উগ্গা গুড়া মিক্কা সাহাবী। আচ্ছা, তামাম পৃথিবী সাহাবী যদি ফুরাইও যাগই, উগ্গা গুড়া মিক্কা নবীর ফুয়ান অইবো না? তামাম পৃথিবী নবীয়ে ভরপুর অইলে বিশ্ব নবী আঁরার নবীর সমান অইবো না? তামাম পৃথিবী আঁরার নবীয়ে ভরপুর অইলেও আল্লার সমান অইবো না? ইনর একখান সিরিয়াল আছে না নাই? ও, ইয়ে তো সাদা চুড়ো দে সিরিয়াল বায় ন উড়িলে ফাল মারি উঠতেছিলে, নাকশিয়ারা বাজার কি দিন। তো ইমানর সিঁড়ি, আকিদার সিঁড়ি, ইন যদি অনে ঠিক ন করন, একটু সিঁড়ির মধ্যে ফাল মারি বেহেস্ত যাইতে চাইবে যে আরেকটা জাহান্নামত পড়ি গেলে ব্যাং করিবে। সিঁড়ি ঠিক করা বই ন করিবে। পৃথিবীর যত মানুষ আছে, শ্রেষ্ঠ মানুষ ইমানদার। ইমানদারর শ্রেষ্ঠ অইয়ে দে আল্লার অলি অল। আবার অলি অলত্তুন বারা বেশি শ্রেষ্ঠ অইয়ে দে সাহাবী অল। সাহাবীত্তুন বারা শ্রেষ্ঠ অইয়ে দে নবী অল। নবীর মধ্যে সর্বশ্রেষ্ঠ আঁরার নবী। আবার আঁরার নবী সহ সমস্ত নবী তামাম দুনিয়া ফুরাই গেলেও আল্লার সমান ন অইবো। ইনর একখান তরতিব আছে না নাই? বাই সিরিয়াল। এই তরতিব ইন আকিদা ইন বিশ্বাস রাহি আল্লার নবীর শান মান ইন বুঝিয়ে নবীর সুন্নত মতো জীবন গড়ো। আল্লাহ বেগ্গুনরে তৌফিক দান করুক। আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।